సరిపోదు, ఇంకా సరిగా చేయలా. ఇంకొకటి చేసే వాళ్ళు హ్యాండ్ చేయండి రా. ఏందిరా ఎవరు చేస్తారు? వెరీ గుడ్ రా. రా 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 రా. వెరీ గుడ్. అబ్బే ఇంకా చేయలేదే, చేయలా. అబ్బో అంటే సరిపోదు అబ్బాయి, ఇంకోటి చేయాలి. ఇంకొకటి ఒక్కడనే చేస్తాడు, నేను చేస్తాను. ఇంత స్థాయిలో చేయకపోతే 1600 మీటర్లలో మనం రికార్డు చేయలేం. ఊరికే రావు 5 నిమిషాలు 4:50 చేయాలంటే ఈరోజు బతికి ఇంటికి వెళ్తే సాలు దేవుడా అన్నట్టుగా చేస్తేనే. ఏంది ఇంకొకటి చేసేవాళ్ళు ఉన్నారా? ఇది చేయలేదా?